నమస్తే అండి. నా పేరు వచ్చేసి పవన్ శర్మ ఎర్రమల్లి. మాది గుంటూరు జిల్లా ఎడ్లపాడు మండలం ఎడ్లపాడు గ్రామం. మా డైరీ ఫామ్ వచ్చేసి శర్మ డైరీ ఫామ్, జగ్గాపురం విలేజ్ ఎడ్లపాడు మండలంలో ఉందండి. డైరీ ఫామ్గా స్టార్ట్ అయిన మా డైరీ ఫామ్ తర్వాత ట్రేడింగ్ యూనిట్గా మారింది. తెలుగు రాష్ట్రాల్లో ఉన్న చాలామంది డైరీ ఫార్మర్స్కి నేను ఆల్ బ్రీడ్స్ ఆఫ్ యానిమల్స్ నేను సప్లై చేశాను. సప్లై అంటే ఎట్లా అంటే కంప్లీట్గా ప్రాజెక్ట్ రిపోర్ట్ తయారు చేసి అన్ని మేనేజ్మెంట్స్లో డైరీ ఫామ్ అనేది ఎలా చేసుకోవాలి ఏంటి అనేది వాళ్ళకి ఒక అవగాహన కల్పించి త్రూ అవుట్ ద ప్రాజెక్ట్ నేను ఫాలోఅప్ చేయించి వాళ్ళకి వర్కర్స్ కావాలంటే వర్కర్స్ని అవైలబిలిటీ చూసి మెడికల్ మేనేజ్మెంట్లో కానీ మేము 24/7 వాళ్ళకి ఫాలోఅప్ చేస్తూ యానిమల్స్ని హర్యానా నుంచి పంజాబ్ నుంచి నాకు తెలిసిన నా పరిచయాల్లో వాళ్ళతో పాటు నేను కూడా వెళ్ళడం, లేదా కొంతమంది నన్నే వెళ్ళమని చెప్పడం, ఇట్లా యానిమల్స్ని నేనే తీసుకొచ్చి వాళ్ళకి ఇవ్వడం జరిగింది. నేను చెప్పిన ఫార్ములాస్ తోటి వాళ్ళు డైరీ ఫామ్ని రన్ చేసుకుంటూ చాలామంది సక్సెస్ఫుల్గా డైరీ ఫార్మ్స్ రన్ చేసుకుంటున్నారు. సీజనల్గా మనం ఎలా ఇన్వెస్ట్మెంట్ చేయాలి, అన్ సీజన్లో మనం ఎలా తగ్గించుకుంటూ వచ్చి వాళ్ళ వర్కర్స్కి అలా మెయింటైన్ చేసుకోవాలి, సీజనల్గా మనం ఎలా ఇన్వెస్ట్ చేయాలి, ఎప్పుడు ఇన్వెస్ట్ చేయాలి, ఏ కేటగిరీలో మనం ఇన్వెస్ట్ చేయాలి, మనకున్న వాతావరణ పరిస్థితులు, అలాగే అక్కడ ఉన్న మార్కెట్ పరిస్థితులు, అలాగే అక్కడ దొరికే వర్కర్స్ అవైలబిలిటీ, ఇవన్నీ కూడా చాలా కారణాలు ఉన్నాయి. వీటన్నిటిని బట్టి నేను కొన్ని కేటగిరీస్ వైజ్గా దాన్ని ప్రాజెక్ట్స్ ప్రిపేర్ చేసుకొని ఉన్నాను. వాటిట్లో వాళ్ళకి ఏదైతే పాసిబిలిటీ ఉంటుంది, అవైలబిలిటీ ఉంటుంది అనేది చెక్ చేసుకొని వాళ్ళు చూజ్ చేసుకున్న ప్రాజెక్ట్ని నేను వాళ్ళకి కంప్లీట్గా త్రూ అవుట్ ద ప్రాజెక్ట్ నేను అవైలబిలిటీ ఉండి చేయిస్తాను అన్నమాట. ఈ ప్రజెంట్ ఇక్కడ శర్మ డైరీ అనేది మాత్రం నా దగ్గర 50 యానిమల్స్ ఎప్పుడూ ఉంటాయండి. 50 యానిమల్స్ కూడా ఎప్పుడు మిల్కింగ్లో ఉంటాయి. మనకు వచ్చేసి పర్ డే వచ్చేసి 400 లీటర్స్ మాత్రం మినిమం ప్రొడక్షన్గా మనం చేస్తున్నామండి. నేను 2013లో ఈ డైరీ ఫామ్ రంగంలోకి వచ్చాను. 5 యానిమల్స్ తోటి నేను స్టార్ట్ చేశాను. తర్వాత మెల్లిమెల్లిగా పెంచుకుంటూ వాస్తవ పరిస్థితులన్నీ గ్రహించుకుంటూ ముందుకు వచ్చాను. ఇప్పుడు ప్రజెంట్ కంప్లీట్గా డైరీ ఫామ్లో ట్రేడింగ్ యూనిట్, అట్ ది సేమ్ టైం నాది మిల్క్ ప్రొడక్షన్ డైరీ ఫాము, ఈ రెండు చేసుకుంటూ రానున్న రోజుల్లో ఈ డైరీ ఫార్మర్స్ మెయిన్గా ఇబ్బంది పడుతుంది. వాళ్ళకి ఇన్వెస్ట్మెంట్, లోన్స్, ఇప్పుడు అన్నీ చేయాలని ఉన్నా, ప్రాజెక్ట్ ఉన్నా, ఎలా చేసుకోవాలో తెలిసినా కానీ వాళ్ళకి సకాలంలో డబ్బు అనేది అందుబాటులోకి రావడం లేదు. కాబట్టి ఇప్పుడు ప్రజెంట్ ఉన్న పరిస్థితుల్లో డైరీ ఫార్మర్స్ పడుతున్న ఇబ్బందులు, కష్టాలు అన్నీ నేను చూస్తున్న వాడిగా నా ముఖ్య ఉద్దేశం ఏంటంటే రానున్న రోజుల్లో నా పాసిబిలిటీస్ ఒకసారి చెక్ చేసుకొని ఎవరైతే పాడి రంగాన్ని అభివృద్ధి చేయాలి, ఎవరైతే మంచి పాడి పశువుల్ని ఈ రాష్ట్రాల్లో తీసుకొని రావాలి, వాటి బ్రీడ్స్ని మనం డెవలప్ చేయాలి, తెలుగు వాళ్ళుగా మనం గర్వించాలి, తెలుగు రాష్ట్రాల్లో కూడా మంచి పాడి పశువులు అందుబాటులోకి రైతులకి తీసుకొని రావాలి. రానున్న యువత ఎంత చదువుకున్నా, ఎంత మంచి ఆలోచనలు కలిగిన వాళ్ళు ఉన్నారు, వాళ్ళు కూడా వ్యవసాయాన్ని, పాడి రంగాన్ని మళ్ళీ మనకి రానున్న తరాలకు అందించాలి అనే ముఖ్య ఉద్దేశంతో ఈ పాడి రంగాన్ని ఎవరైతే అభివృద్ధి చేయాలనే ఆలోచనలు ఉన్నాయో వాళ్ళందరినీ కలుపుకొని ఒక ప్రైవేట్ కోఆపరేటివ్ సొసైటీ లాంటి దాన్ని నేను ఏర్పాటు చేయాలనేది నా లక్ష్యంగా పెట్టుకున్నాను. దాని ద్వారా ప్రతి ఒక్క పాడి రైతుకి, ప్రతి ఒక్క డైరీ ఫార్మర్కి నేను ఆ కోఆపరేటివ్ సొసైటీ ద్వారా లోన్స్ అనేది అందజేయడం, వాటి ద్వారానే మంచి పాడి సామర్థ్యం కలిగిన పాడి పశువులను మనం పంపిణీ చేయడం, ఇవన్నీ కూడా చాలా చాలా ఆలోచనలతోటి ప్రిపరేషన్లో ఉన్నాను. రానున్న కొద్ది సంవత్సరాల్లో కంప్లీట్గా అవుట్ అండ్ అవుట్ కోఆపరేటివ్ సొసైటీని పాడి రైతులతోటి ఏర్పాటు చేయడం జరుగుతుంది. వాళ్ళందరినీ దాంట్లో భాగస్వాములుగా చేసుకొని వారికి రుణాలతో వాళ్ళకి ఇబ్బందికరంగా లేని ఒక వడ్డీతోటి వాళ్ళకి రుణాలను అందజేయడం జరుగుతుంది. డబ్బులు అనేది ₹1,00,000 నుంచి, ఈరోజు ఒక గేదె మనము కొనాలంటే ₹1,00,000 అనేది కామన్. ఈ ₹1,00,000 నుంచి ₹1,00,00,000 వరకు కూడా ఈ సొసైటీ నుంచి ఒక డైరీ ఫార్మర్కి కంప్లీట్గా వాళ్ళ ప్రాజెక్ట్ని బేస్ చేసుకొని వాళ్ళ పాసిబిలిటీస్, వాళ్ళకి ఉన్న శక్తి సామర్థ్యాలను మనం బేరీజ్ వేసుకొని ఒక టీమ్గా ఫామ్ అయ్యి వాళ్ళ చేత మంచి పాడి పశువుల్ని అభివృద్ధి చేయాలనే లక్ష్యంగా మనం రానున్న రోజుల్లో పనిచేస్తాం. ఎందుకంటే అండి, నేను చాలామంది యువకుల్ని ఈ పర్టికులర్గా కరోనా తర్వాత
ఈ 2 ఏళ్ళ నుంచి నేను చూడడం జరిగింది, వాళ్ళతో మాట్లాడడం జరిగింది. ప్రతి ఒక్కళ్ళు కూడా వాళ్ళకి ఇంట్రెస్ట్ ఉంటుంది, కానీ వాళ్ళకున్న పరిస్థితులు కానీ, వాళ్ళ దగ్గర స్థలాలు ఉంటాయి, పొలాలు ఉంటాయి, బంగారం ఉంటుంది, కానీ లోన్ అనేది డైరీ ఫామ్ అనేది చాలామంది చెప్తూ ఉంటారు. డైరీ ఫార్మర్స్కి ఆ లోన్స్ ఉన్నాయి, ఈ లోన్స్ ఉన్నాయి అని చెప్పి, స్కీమ్స్ ఉన్నాయని, సెంట్రల్ గవర్నమెంట్ ఉన్నాయని ఇట్లా చెప్తుంటారు. కానీ బ్యాంకుకి వెళ్తే మాత్రం లోన్ ఇవ్వడం అనేది అంత ఈజీ ప్రాసెస్ కాదు. సో దాన్ని సులభతరం చేయడం కోసం అలాగే పాడి రైతులు నిజంగా అతని దగ్గర ఉన్న ప్రాజెక్ట్ ఏంటి, అతను చేయగలడా లేదా, అతనికి అవగాహన ఉందా లేదా, ఒక ఇంటర్వ్యూ లాగా కండక్ట్ చేసి వాళ్ళకి ఎంతవరకు వాళ్ళు అనుకున్న ఆలోచనల్ని మనం ఎంతవరకు ముందుకు తీసుకెళ్ళామనే దాన్ని ఒకసారి ఆలోచించి, ఎందుకంటే మేము కూడా ఫైళ్ళు పట్టుకొని బ్యాంకుల చుట్టూ తిరిగిన వాళ్ళమే, మా సొంత ఆస్తులు పెట్టుకొని సొంత వ్యాపారం చేస్తున్నాం, అందరికీ అవకాశం ఉండదు. కాబట్టి ఇలాంటి ఆలోచనలు ఉన్న వాళ్ళని, అలాంటి శక్తి సామర్థ్యాలు ఉన్న వాళ్ళని, యువకుల్ని ఎంకరేజ్ చేయాలనే ఉద్దేశంతో ఈ ఆలోచన స్టార్ట్ చేశాను. నాతో చాలామంది పెద్దలు, ఈ పాడి రంగం మీద ఇంట్రెస్ట్ ఉన్నవాళ్ళు, పెద్ద స్థాయి వ్యక్తులు కూడా దీంట్లో ఈ ఆలోచన మెచ్చుకొని కంపల్సరీగా మనం నీతో కలిసి పనిచేస్తామని చెప్పడం జరిగింది. ఈ విషయంలో నేను పూర్తి సంతృప్తిగా ఉన్నాను. పూర్తిగా తెలుగు రాష్ట్రాలు, 2 రాష్ట్రాల్లో కూడా పాడి రైతులు పాడి రంగం మీద పని చేయాలి అనే ఉత్సాహం ఉన్న ప్రతి ఒక్కళ్ళని కూడా ఈ సొసైటీ ద్వారా, ఈ కోఆపరేటివ్ సొసైటీ ద్వారా కలుపుకొని ప్రతి ఒక్కళ్ళకి మా చేతనైనంత సహాయం చేయాలి, వాళ్ళని ముందుకు తీసుకెళ్ళాలి, వాళ్ళు అనుకుంటున్న లక్ష్యాలను నెరవేర్చడానికి మా వంతు సహాయం చేయాలనే ఉద్దేశంతో సొసైటీ పెట్టాలి అనే ఆలోచన పుట్టింది. సొసైటీ పెట్టాలనే ఆలోచన వచ్చిన తర్వాత నేను కొంతమంది పెద్దల్ని కలిశాను. ఎందుకంటే బ్యాంక్ పెట్టడం అనేది, అందరికీ లోన్స్ ప్రొవైడ్ చేయడం అనేది ఇది చిన్న విషయం కాదు. మనం అనుకుంటే 1000 మందికి మనం లోన్స్ ఇవ్వాలి అంటే కనీసం ఒక 10 కోట్ల రూపాయల ఫండ్ అనేది మన దగ్గర ఉండాలి. సో వాటిని జనరేట్ చేయగలిగిన వ్యక్తులు కానీ, మా ఇంట్రెస్ట్ ఉన్న వ్యక్తులు కానీ, దాని మీద పూర్తి అవగాహన ఉన్న వ్యక్తులు కానీ, వీళ్ళందరినీ కూడా ఒక టీమ్గా ఏర్పరిచి వాళ్ళందరినీ కొంచెం గెట్ టుగెదర్లా చేసి వాళ్ళందరికీ నా ఆలోచన ఇంకా కొంతమందికి వైడ్గా తీసుకెళ్ళి వాళ్ళందరితో కలిపి కంపల్సరీగా రానున్న కొన్ని సంవత్సరాల్లోనే మనం చూడవచ్చు. దీనికి మూలం ఏంటంటే, చాలామంది కుర్రాళ్ళు ఇప్పుడే బీటెక్ కంప్లీట్ చేశారు, ఉద్యోగం చేయలేమన్నా, 8 to 8 జాబ్స్ చేయలేను, ఫ్రెషర్స్ని బాగా ఇబ్బంది పెడుతున్నారు, వర్క్ ప్రెషర్ ఎక్కువైపోతుంది, నేను అనుకున్న ఉద్యోగం వేరు, ఇట్లా చేయడం నాకు ఇష్టం లేదు అని కొంతమంది ఏదో నా మ్యారేజ్ చేసుకోవాలన్నా, ఏదో ఒకటి చేయాలి అనే హడావిడిగా వచ్చి వాళ్ళ ఇంట్లో వాళ్ళ గోల్డ్ అది పెట్టి ఒక 2-3 నెలల్లోనే, 5-6 నెలల్లోనే మొత్తం పోగొట్టేసిన సందర్భాలు ఉన్నాయి. కష్టపడి 7-8 ఏళ్ళు కువైట్లో, దుబాయ్లో పనులు చేసుకొని డబ్బు సంపాదించుకొని ఏదేదో యూట్యూబ్ ఛానల్స్లో ఎవరెవరో చెప్పినా కొన్ని చూసుకొని వాటిని కనీసం ఆలోచించకుండా, అనుభవం లేకుండా దిగి వాళ్ళు కష్టపడి 10 ఏళ్ళు పనిచేసి డబ్బు సంపాదించుకున్న డబ్బులు 10 నెలల కాలంలోనే పోగొట్టుకున్న వ్యక్తులు కూడా నాకు తెలుసు. అలాగే వాళ్ళకి చేయాలని ఉంటుంది, ఇంట్రెస్ట్ ఉంటుంది వాళ్ళకి. ఓకే, ఒక మంచి మిల్క్ రానున్న తరాల్లో పిల్లలకి ఇవ్వాలి, 10 మందికి పాలు పోయాలి, అట్ ది సేమ్ టైం ఒక మంచి పాడి పశువుల్ని మనం కూడా పెంచాలి, తద్వారా మంచి బ్రీడ్ని మనం డెవలప్ చేయాలి అనే చాలా మంచి ఆలోచనలు ఇవే. ఎందుకంటే వాళ్ళేమి నెగిటివ్ థింకింగ్లో లేరు, అంత పాజిటివ్ థింకింగ్లోనే ఉన్నారు. కానీ పరిస్థితులు సహకారం అందించక, వాళ్ళకి అవకాశం లేక చాలా నష్టపోయారు. ఇలా చాలామంది నష్టపోతున్నారు. ఇవన్నీ కూడా ఎవరు వాళ్ళని మళ్ళీ పోడ్చలేరు, వాళ్ళకి జరిగిన నష్టం అనేది పోడ్చలేరు. కానీ ఒక నాలెడ్జ్ ఉండి, కంప్లీట్గా ఆ సబ్జెక్ట్ మీద నాలెడ్జ్ ఉండి, వర్క్ మేనేజ్మెంట్ ఎలా చేసుకోవాలి, ఫీడ్ మేనేజ్మెంట్ ఎలా చేసుకోవాలి, డైరీ ఫామ్లో టైం మేనేజ్మెంట్ ఎలా ప్రిపేర్ చేసుకోవాలి, మెడికల్ మేనేజ్మెంట్ ఎలా చూసుకోవాలి, యానిమల్ సెలక్షన్ ఎలా ఉండాలి, కంప్లీట్గా ఏ సీజన్లో మనం ఇన్వెస్ట్ చేయాలి, అన్ సీజన్లో ఎలా తగ్గించుకోవాలి, ఏ వర్కర్ని ఆ వర్కర్కి, ఇవన్నీ కూడా మేనేజ్మెంట్. ఇట్స్ ఆల్ అబౌట్ మేనేజ్మెంట్. ఈ మేనేజ్మెంట్ మీద కంప్లీట్గా గ్రిప్ ఉన్న వ్యక్తులు ఎలాంటి సొసైటీ పెడితే రానున్న తరాల్లో కంప్లీట్గా పాడి రంగం అనేది మన భారతదేశంలో హర్యానా, పంజాబ్ అలాంటి రాష్ట్రాలు ఎలాగైతే పాడి రంగాన్ని బేస్ చేసుకొని రాష్ట్రాలు ముందుకెళ్తున్నాయో, రానున్న రోజుల్లో, రానున్న సంవత్సరాల్లో తెలుగు రాష్ట్రాలు కూడా పాడి రంగంలో అభివృద్ధి చెంది పాడి రంగాన్నే బేస్ చేసుకొని రాష్ట్రాలు నడిపే రేంజ్కి వెళ్ళినా కానీ మనం ఆశ్చర్యపోక్కర్లేదు. నా ఆలోచన ప్రకారం అయితే ఒక 10 పాడి పశువులతోటి ఒక చిన్నపాటి డైరీ ఫామ్ స్టార్ట్ చేయాలి అని అంటే కంప్లీట్గా 15 లక్షల రూపాయలు అనేది
మన చేతిలో ఉంటేనే మనం దాన్ని మొదలు పెట్టాలని ఆలోచన చేయాలండి. ఈరోజు ఒక మినిమం 10 యానిమల్స్ అనేది మినిమం డైరీ ఫామే. నేను 2013లో అంటే నేనేదో చెకింగ్ కోసం అని 5 యానిమల్స్ తోటి స్టార్ట్ చేయడం జరిగింది. అప్పుడు నాకు అసలు కనీస నాలెడ్జ్ కూడా లేదు. ఇప్పుడు అందరూ కూడా టోటల్గా యూట్యూబ్ అనేది, నెట్ అనేది, ఇంటర్నెట్ అనేది అవైలబిలిటీ ఉంది కాబట్టి ప్రతి ఒక్కళ్ళు కూడా కొద్దో గొప్ప దాని మీద అవగాహనతో వస్తున్నారు. 10 యానిమల్స్తో చేయాలి అని అంటే మాత్రం 15 lakhs ఆఫ్ ఇన్వెస్ట్మెంట్ అనేది 100% అవసరం అవుతుందండి. అలాగే 10 యానిమల్స్ కొనుగోలు కానీ, ఆ 10 యానిమల్స్కి సంబంధించిన షెడ్ కానీ, 10 యానిమల్స్కి 1 ఎకరం పచ్చిగడ్డి ఉండాలి, కొంతమేర ఎండుగడ్డి కూడా మనం రెడీ చేసి పెట్టుకోవాలి. వీటన్నిటికీ కూడా ఈ 15 లక్షల్లో నేను ప్రాజెక్ట్ రిపోర్ట్ రెడీ చేసి కొత్తగా పెట్టుకునే డైరీ ఫార్మర్స్ ఎవరైతే ఉన్నారో వాళ్ళకి నేను ఎక్స్ప్లెయిన్ చేయగలనండి. యాక్చువల్లీ ఏంటంటే అండి, నేను నా వీడియోస్ చూసి కానీ, నాతో కాల్ మాట్లాడి కానీ, నా దగ్గరకు వచ్చి డైరెక్ట్గా కలిసిన వాళ్ళకు కూడా నేనేం చెప్తానంటే, మెయిన్గా డైరీ ఫార్మింగ్లో ఉన్న కేటగిరీస్ ఎక్స్ప్లెయిన్ చేస్తాను. కంప్లీట్గా మిల్కింగ్ అనేది బేసిక్. 99% డైరీ ఫార్మింగ్ అనగానే ప్రతి ఒక్కళ్ళు చేసేది మిల్కింగ్ కేటగిరీలో ఎన్ని చేసుకోవచ్చు, ఎట్లా చేసుకోవచ్చు, ఎన్ని యానిమల్స్తో చేసుకోవచ్చు, మొత్తం కంప్లీట్ ప్రాజెక్ట్ రిపోర్ట్ నేను రెడీ చేసిస్తాను, ఫాలోఅప్ చేస్తాను. తర్వాత ఓన్లీ బ్రీడ్ డెవలప్మెంట్ అంటే చిన్న దూడలను తీసుకొని వాటిని మంచి పాడి పశువులుగా తయారు చేసే ఒక 2 నుంచి 3 సంవత్సరాల కాలపరిమితి ఉన్న ప్రాజెక్ట్ రిపోర్ట్స్ మనం రెడీ చేసుకుంటాం. అదొక కేటగిరీ. మూడోది సెమీ బ్రీడింగ్. 3 months 4 months ప్రెగ్నెంట్ కన్ఫర్మ్ అయిన యానిమల్స్ తీసుకురావడం, రెడీ అయిన దాకా పెంచుకోవడం, 7 నెలలు 8 నెలల కాలపరిమితి కలిగిన ప్రాజెక్ట్ రిపోర్ట్స్ మనం రెడీ చేస్తాం. ఇట్లా మనం కేటగిరీ వైజ్ అనమాట. సెమీ బ్రీడింగు, బ్రీడ్ డెవలప్మెంటు, మిల్కింగ్ అంటే కంప్లీట్ మిల్కింగే చేయాలి. మిక్స్డ్ ఫార్మింగ్. 4వది మిక్స్డ్ ఫార్మింగ్ అంటే ఒక 20 అనుకుంటే ఒక 10 ఏమో మిల్కింగ్లో ఉంటాయి, ఒక 10 ఏమో ప్రెగ్నెంట్గా ఉంటాయి. ఇట్లా ప్రతిదీ ఈ 4 కేటగిరీస్లో ప్రాజెక్ట్ రిపోర్ట్స్ ఏంటి, వాళ్ళ ఇన్వెస్ట్మెంట్ రేంజ్ ఏంటి, వాళ్ళ పాసిబిలిటీస్ ఏంటి, వాళ్ళ అవైలబిలిటీస్ ఏంటి, ఇవన్నీ కూడా ఒకసారి క్రాస్ చెక్ చేసుకొని కూర్చొని 1-4 సార్లు మాట్లాడుకొని కంప్లీట్గా ప్రాజెక్ట్ అనేది డిజైన్ చేసుకున్నాక మనం ఇన్వెస్ట్మెంట్ స్టార్ట్ చేయాలి, దిగాలి. అంతేగాని మనం ఏ ప్రాపర్ ప్లానింగ్ లేకుండా, ఏది డిజైన్ చేసుకోకుండా, ఒక ప్రాజెక్ట్ రిపోర్ట్ లేకుండా మనం ఎలా మళ్ళీ రీగెయిన్ చేస్తామో ఒక కనీస నాలెడ్జ్ లేకుండా మనం దిగితే మాత్రం కంపల్సరీగా పెట్టిన దాంట్లో రూపాయి కూడా వెనక్కి రాదండి. కంప్లీట్గా కొలాప్స్ అవుతుంది.